పాలాభిషేకం నిర్వహించి అశోక్ అందిస్తారు. అశోక్, చెప్పండి, ప్రస్తుతం అక్కడ భోగి సంబరాలు ఏ విధంగా జరుగుతున్నాయి? మనం చూస్తున్నాం గుంటూరులో భోగి మంటలు తెల్లారుజామున 4 గంటల నుంచి భోగి మంటలు వేస్తూ ఉన్నారు. ప్రతి వీధిలోనూ ఇలానే దర్శనమిస్తుంది. గుంటూరు జిల్లా వ్యాప్తంగా ఇలా పండగ వాతావరణం నెలకొంది. అయితే సంక్రాంతి మొదటి రోజు భోగి పండుగను పూర్తి స్థాయిలో అందరూ మనం చూస్తున్నాం. భోగి మంటలు వేస్తూ ఉన్నారు, కోలాటాలు చేస్తూ ఉన్నారు. అయితే ప్రధానంగా సూర్యుడు దక్షిణాయన చివరి రోజు భోగి వస్తుంది. ఆ భోగి రోజు ఏదైతే ఇప్పటివరకు దక్షిణాయనంలో పడ్డ కష్టాలు బాధలు భోగి మంటల రూపంలో అగ్నిదేవుడికి సమర్పిస్తారు. రాబోయేది ఉత్తరాయణ కాలం, సుఖ సంతోషాలు ప్రసాదించాలని కూడా కోరుకుంటారు. పూర్తి స్థాయిలో గుంటూరు జిల్లాలో చాలా ఆహ్లాదకరమైన వాతావరణం నెలకొంది. తెల్లవారుజామునే భారీ స్థాయిలో ప్రజలంతా వీధుల్లోకి వచ్చి భోగి మంటలు వేస్తున్నారు. సాయంత్రం భోగి పళ్ళు పోస్తారు. చూస్తున్నాం మనం ఈ వీధిలో మహిళలంతా పెద్ద ఎత్తున తరలి వచ్చారు. భోగి మంటలు ఒకవైపు భోగి మంటలు వేస్తూ ఉన్నారు, మరోవైపు కోలాటం చేస్తూ ఉన్నారు. మనతో మహిళలు ఉన్నారు. మేడం, మీరు చెప్పండి, సెలబ్రేట్ ఎలా చేసుకుంటున్నారు? రండి. అందరికీ నమస్కారం. మేమందరము పాతగుంటూరు వాస్తవ్యులము. 10 సంవత్సరాల నుంచి ఈ విధంగా భోగి మంటలు సంబరంగా జరుపుకుంటున్నాము. అందరికీ ఈ సిటీలో పల్లెటూరు వాతావరణం మర్చిపోయి అలా ఉన్నారు. అందరికీ ఇలాంటి భోగి మంటలు జరుపుకుంటూ గంగిరెద్దులది సాయంత్రం సంక్రాంతి సంబరాలు చేసుకుంటూ గొబ్బెమ్మలు పెట్టుకుంటూ పిల్లలకు అందరికీ భోగి పళ్ళు పోసుకుంటూ అందరం ఘనంగా జరుపుకోవాలని కోరుకుంటున్నాము. ఈ విధంగా కరోనా కూడా ఈ విధంగా ఈ భోగి మంటల్లో పోవాలని కోరుకుంటూ అందరూ ప్రశాంతంగా జీవించాలని కోరుకుంటున్నాము. అందరికీ ముందుగా భోగి సంక్రాంతి శుభాకాంక్షలతో బిగినేస్తున్నామండి. 10 ఏళ్ల నుంచి మేము ఈ సంవత్సరం ఈ సందులో చేసుకుంటున్నాము. ఈ మంటల్లోనే కరోనా మొత్తం పోయి కొత్తగా నూతన జీవితం ప్రారంభించి ఇంకా ముందు ఎవరు ఏ బాధపడకుండా కరోనా ముందు అందరూ సుఖశాంతులతో బాగుండాలని ఆ దేవుణ్ణి మనసారా ప్రార్థిస్తున్నాం. సాయంత్రం ఎలాంటి వేడుకలు ఉంటాయి? సాయంత్రం ఎలా ఉంటుంది? ఈ భోగి రోజు మెయిన్ చేసేది అందరి మనవాళ్ళకి మనవరాళ్ళకి కూర్చోబెట్టి ఒక కుర్చీలో కూర్చోబెట్టి భోగి పళ్ళతో ఈ పండుగని ప్రారంభిస్తాము. అందరూ ఇంటి పక్క చుట్టుపక్కల అందరూ వచ్చి వాళ్ళని ఆశీర్వదించి ఆ భగవంతుడిని అన్ని సక్రమంగా జరగాలని వేడుకుంటున్నాము. మేడం, మీరు చెప్పండి, ఏంటి ఎలాంటి వాతావరణం ఉంది? 2 సంవత్సరాల నుంచి కాస్త పండగకి దూరం అయినట్టున్నారు. ఎట్లా ఉంది? చాలా బాధగా ఉన్నది. ఇప్పుడు ఈ భోగి మంటలు అంటే ఆవు పిడకలు ఈ నెల రోజులు చేసి మనం ఆవు గొబ్బెమ్మలు పెట్టి ఆ గొబ్బెమ్మలని ఈ భోగి వంటల్లో వేసి ఆ పొగ మనం పీల్చితే మన ఆరోగ్యం చాలా బాగుంటుంది. అందుమూలాన అందరము భోగి పండగ చేసుకొని మనవాళ్ళు మనవరాళ్లతో చాలా హ్యాపీగా ఉండాలి. ఈ భోగి అనేది గోదాదేవి రంగనాథుని భోగం పొందింది కాబట్టి భోగి అనేది వచ్చినది. మనకి ఇది ఎంతో సంతోషకరమైనది. అందరూ వచ్చారా? చుట్టాలంతా వచ్చారా? ఆ చుట్టాలందరూ వచ్చారు, మా పిల్లలందరూ వచ్చారు, మా మనవాళ్ళందరూ వచ్చారు. చాలా సంతోషంగా ఉన్నాము. సాయంత్రం బొమ్మల కొలువు పెట్టుకుంటాము. ఆ బొమ్మల కొలువు పెట్టుకొని అందరి చేత ఆశీర్వాదం పొంది చాలా ఆనందంగా ఉంటాము. మీరు చెప్పండి, ఎట్లా ఉంది ఈరోజు షెడ్యూల్? చాలా బాగుంది.